ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަންވީ ގޮތް ބުނެދޭށޭ. ހާދަ އުއްމީދެއް މަ ކުރީމޭ، ހާދަ އުފަލުން ލޯބި ދިނީމޭ. ދާންވީ މަގު އަންގައި ނުދެވޭހޭ، ވާން ތިހެންވީ ގޮތް ބުނެދޭށޭ. ޔާރުންނަށް ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަންވީ ގޮތް ބުނެދޭށޭ. ވަރަށް ދެރަވެފަ ދޯ ތިއިނީ؟ އެމީހުންނަށް ހީވެގެން އުޅުނީ އެހެން އެއްޗެއް. އެމީހުން ކިހާ ނުބައިކޮށް އަހަންނާ ދޭތެރޭ އެ ވިސްނަނީ. އިޒްނާ އެނގޭތަ؟ ރީމާޒްގެ މަންމަ މަރުވީ ރީމާޒް ވިހޭތާ ދެ ދުވަސް ފަހުން. އޭރު އަހަރެންގެ އުމުރުން ވާނީ 30 އަހަރު. އެއީ އަހަރެންގެ ޅަ އުމުރެއް ނޫންތަ؟ އެކަމު އޭރުއްސުރެ އަހަރެން މި ހުންނަނީ މީހަކާ ނީނދެ. ކޮންބަޔަކަށްޓަކާ؟ މިއަދު އަހަރެން ބަލިވެ އޮންނަން ޖެހުނީމަ އެމީހުން އެ އުޅެނީ ކިހިނެއް؟ އެމީހުން ބޭނުންވަނީ އަހަރެންގެ މުދާ. މި ގެ. އެމީހުންނަށް މިހާރުވެސް އަހަރެން މަރުވުން ލަސްވެއްޖެ. ރާމިޒްބެ. އަހަރެން ބުނަން މިއުޅެނީ އެންމެ ވާހަކައެއް. އެއީ ކޮއްކޮއެއް މިގެއަކުން ނުނެރެވޭނެ. އެމީހުން ރުޅިއައިސް ތިބެން ޖެހޭނެ. އެކަމަކު ކިހިނެއްތޯ އަޅުގަނޑު މިގޭގަ އުޅޭނީ؟ އުޅެވޭނެ. ކޮއްކޮ މިގޭގަ ހުންނާށޭ ބުނެފިއްޔާ. އެކަމު އަޅުގަނޑު މިހާރު ތަނެއް އެއްވެސް ތަނަކަށް ނުދެވޭނެ. ކޮއްކޮ ހުންނަންވާނީ މިގޭގަ. ކޮއްކޮ މިގޭގަ ހުންނާތީ ބޭބެ ދުނިޔޭގަ މި ހުރެވެނީ. އެކަން އެނގޭތަ؟ ގަބޫލު ކުރެވޭތަ؟ ބޭބެ އެކަކަށް ޖޫސްތައްޓެއް ގިރާ ގެނެސް ދީފާނަންތަ؟ އަހަރެން ހިތަށް އަރާ ބޭބެ އަންނާނީ ކޮން ދުވަހަކުން ބާވައޭ. އީމޭލަކަށް ޖަވާބެއް ނުފޮނުވާތާވެސް މިހާރު ދެ ދުވަސް ވެއްޖެ. އަނެއްކާ އަހަރެން ދެކެ ރުޅިއައީ ކަންނޭނގެ. ކީކޭ ލިޔުނީ؟ ކޮން ކިޔެވުމެއް ކިޔަވާކަށްހޭ؟ މާލެ އައިސް ވިޔަފާރިއެއް ފެށިއްޔާ މާ ރަނގަޅުވާނެ. އަހަރެން ވެސް ނުކިޔަވާ ރަށަށް އައީ ދިރިއުޅުމެއް ފަށާށޭ. މިކަހަލަ އެއްޗިތަކެއް. ތިހެންވިޔާ ބޭބެ ހުންނާނީ މިހާރު ރުޅިއައިއްސަ. އޭނަގެ ހުރިހާވެސް އުއްމީދަކީ ކިޔެވުން. ކޮބާތަ މިހާރު ރައްޓެހިން އުޅޭ ކުއްޖާ؟ ގެއަކަށްވެސް ނާދޭތަ؟ އަނެއް ފޮނިގަނޑު. މަގުމަތިން ފެންނައިރު ފާޑަކަށް ހީލާނެ. އަޅައެއްވެސް ނުލާނެ. އެއީ މަކަރުވެރިކަމުގެ ނިޝާން. އިނދެގެން ގެނައިމަ އަހަރުމެންނާ އެއްބައިވާނެ. އަހަންނަށް ވަރިހަމަ އެއްބައި ނުވިޔަސް. އަހަރެން ބޭނުމީ ގޭގަ ދެބައިކުޅަ އެއްބައި. ބޭބެ ހުރިނަމަ އެކަން ވެއްޖައިސް ކަންނޭނގެ. އަހަރެން ބަލަނީ ބޭބެ ގެނެވޭތޯ. ނާންނާނެ. އޭނަ އަޔަސް އަންނާނެ ޗުއްޓީއަށް. އެކަހަލަ ވަގުތަކާ ދިމާކޮށް ހިނގާ ކައިވެނި ކުރުވޭތޯ ބަލަން. އަހަރެންގެ ހިތަށް އަރާ ބޭބެ އައިސް މިޒުނާ ރައްޓެހި ނުވާނެ ބާވައޭ. ބައްޕަ އެކަން ކުރުވައިސްފާނެ. ބައްޕައަށް އެވަރުގެ މީހަކު ނެތްވިއްޔަ. މިޒުނާ އުޅެނީ މިހާރު ކުއްޖަކާ ރައްޓެހިވެގެންނެއްނު. ބިޓެއް ހުއްޓަސް ފަހަރެއްގަ ބޭބެ ފެނިއްޖާ ބަދަލުވެދާނެ. ބޮޑު ފައިސާގަނޑެއްނު. އަހަރެން ހިތަށް އަރާ މިވަރަށް އެއްޗެހި ކިޔާއިރުވެސް ނުކުމެގެން ދާކަށް އުޅެނީކީ ނޫނޭ. ނިކަން ރަހުމާ ދައްތަވެސް އެއްޗެހި ކިޔާބާ؟ ސިރާޖުވެސް ވަރަށް އެއްޗެހި ކިޔޭ. ރީމާޒަށް ނޭނގުނަސް ދައްތަ ވަރަށް އެއްޗެހި ކިޔާލަނީ. ބޭބެ އެވަރަށް ބުނެ ބުނެ އަހަންނަކަށް ނުކެރޭނެ ދާކަށެއް. ބޭބެ އަހަންނަށް ހާދަ ރަނގަޅޭ. ނޭނގެ ކީއްވެގެން ކަމެއްވެސް. އަހަރެންގެ އާއިލާއާ އޮންނަ ގުޅުމެއްގެ ބޮޑުކަމުންނު. ބައެއްފަހަރު ލަދުވެސް ގަނޭ ބޭބެ ކުރިމައްޗަށް ދާންވެސް. ކިތަންމެ ނުހިފަން އުޅުނަސް ފައިސާވެސް ދެނީ އަހަރެން ބޭނުންވާ ވަރަށްވުރެ މާ ގިނަ. ދެން ކޮޓަރި ކުއްޔަށް ހިފާނެ ކަމެއް ނެތެއްނު؟ އާ. ރާމިޒްބެ ކައިރީގަ އިހަށް މަޑުކުރާނީ. ފަހުން ވާގޮތެއް އެނގިދާނެއްނު. އެމީހުންގެ އެއްޗެހި ކިޔުމެއް ދުވަހަކުވެސް ހުއްޓައެއް ނުލާނެ. ކިޔައިފާނު. އެއްވެސް ހައްގެއް ނެތި އެހެން އެއްޗެހި ކިޔަންޏާ ކިހިނެއް ރަނގަޅަށް ކިޔަވާނީ؟ ޓީޗިން ކޯހުން ފާސް ނުވެއްޖިއްޔާ. ފާސް ވާނެ. އެއީ ހަމަ ޔަގީން ކަމެއް. އެހެންވެއްޖެ މައްސަލައެއް ނެތް މިޒްނާ ކޮންމެތާކު ހުއްޓަސް. އަހަރެންވެސް ބޭނުންވަނީ ދެމީހުން ކައިވެނި ކުރިން ރަނގަޅު ވަޒީފާއެއް ލިބެން. އިސާކް ބުނީ ކިހާވަރެއް ފޮނުވާށޭ؟ 5000 ޑޮލަރު. ކިހިނެއް ވެގެންތޭ އުޅެނީ؟ އޭނަ ބުނީ އޭނަ ހުންނަ ފްލެޓުން ބަދަލުވާ ވާހަކަ. އެކަމަށް ބޭނުންވޭ 2000 ޑޮލަރު. އެއީ އެޑްވާންސަށް ދޭންވާ ފައިސާއަކު. ދެން އޮތީ ޔުނިވަރސިޓީގެ ޓިއުޝަން ފީއަށް ބޭނުންވާ 3000 ޑޮލަރު. އޭނަ ކައިރި އަހާބަލަ، އެއަށްވުރެން އަގުހެޔޮ ތަނެއް ނުލިބެނީ. ބޭބެ. ބޭބެގެ ހުރި ހަމައެކަނި ފިރިހެން ދަރިއަކީ އެއީ. އެހެން އޭނަ ހިތްހަމަޖެހޭ ގޮތަކަށް ކަމެއް ކޮށްދީފިއްޔާ. މެލޭޝިޔާގަ އެހެން މީހުންގެ ކުދިން ވެސް އެބައުޅޭ. އަހަންނަށް ވުރެން މާ މުއްސަނދިންގެ ދަރިން ވެސް. ޝިޔާމް ވެސް އަހަންނާ ދެކޮޅު ހަދަނީހެން ހީވަނީ. ދެކޮޅު ހެދުން ގޮތަކުންނެއް ނޫން. އިސާކު އަހަންނަށް އެނގޭ. އޭނަ ރުޅިއަތުވެއްޖެ މާލެވެސް އަތުވެދާނެ. ދެން އެހެން ވެއްޖެއްޔާ އަޅާ ނުލާ. ބޭބެގެ ޓިކެޓު ކަންތައް ހަމަޖައްސާފަ ހުންނާނެ. އަހަރެން ދެން އެއްވެސް ތާކަށް ގެންދާކަށް ހަދާނެ ކަމެއް ނެތް. ޑޮކްޓަރު ބުނުއްވީ 3 މަސް ފަހުން ދައްކާށޭ. ނުދައްކައިފިއްޔާ. ޑޮކްޓަރުންގެ ބޭނުމެއް ނެތް. ކޮންމެ ތާކަށް ދިޔަސް ވާނީ ހަމަ އެއްގޮތް. އަހަރެންގެ ދެން ނެތީ. ބޭބެ. ހަމަ ތެދެއް މިބުނީ. ކޮންމެ މީހަކަށް ހީވާނެ އަހަރެން ވަރަށް ރަނގަޅޭ. އަހަރެން ހިނގާބިނގާވެ އުޅޭތީ އަހަރެން ވަރަށް ގިނަ ދުވަހު ދުނިޔޭގަ ހުންނާނެ. އެކަމަކު އަހަންނަށް އެނގޭނީ އަހަރެންގެ ހަށިގަނޑުގަ އަޅާ ވޭން. ޝިޔާމް ކައިރި މިހެން ވެސް މިބުނީ. ގޭ އެއްވެސް މީހެއް ކައިރި މި ވާހަކަ ނުބުނާތި. ރަހުމާ ގާތު މި ވާހަކަ ބުނެގެން ނުވާނެ. އަހަރެންނަށް ހާދަ އެހެން ކަހަލަ ގޮތްތަކެއް ވަނީ. ބޭބެ. ބޭބެ ހިނގާ އަވަހަށް ސިންގަޕޫރު ދާން. ތަނަކަށް ދެން ގެންދަން ނޫޅޭ. އަހަރެން އިރާދަކުރެއްވިއްޔާ މަރުވާނީ މި ފަސްގަނޑުގަ. މީހަކު ސިކުނޑި ކާލީތަ؟ ނޫނީ ލާރިގަނޑެއް ގެއްލުނީތަ؟ ރަހުމާ. ރަހުމާ، އަހަންނަށް ހީވަނީ ބޭބެ ކަންތައް މާބޮޑަށް ގޯސްވަނީ. ކީކޭ؟ ބޭބެ މަރުވަނީއޭ؟ ބައި ރަހުމާ، ރަހުމާ ތިނޫން ގޮތަކަށް ވާހަކަ ދައްކަން ނޭނގެނީތަ؟ އަހަރެމެންގެ ހަމައެކަނި ހުރި މީހަކީ އެއީނު. ކިހިނެއް ވީތަ؟ އެމީހެއްގެ ފަރާތުން ޝިޔާމަށް ލިބެނީ ކޮން އެއްޗެއް؟ އަހަންނަށް ދެވެނީ ކޮން އެއްޗެއް؟ ދެން އެހެންވީރު ކީކޭތަ ކިޔަން ތިއުޅެނީ؟ އަހަރެން މިބުނީ އަހަންނަކީ ގޭގަ ބަންދުކޮށްފަ އިންނަ މީހެކޭ އެއްވަރޭ. ކޮބާ ކައިވެނި ކުރުމުގެ ކުރިން ކެނޑި ސަޅިތަ؟ ސިންގަޕޫރަށް ހަނީމޫނު ގެންގޮސް ދޭނަމޭ ކިޔާ އެކަމެއް ވެސް ނުކޮށްދެވުނެއްނު. މިހާރު މިވީ 4 އަހަރު އެއްކަމެއް ވެސް ކޮށްދެވުނުތަ؟ ބަލަ، މީކީ އަހަރެންގެ ލާރިއެއް ނޫނެއްނު. އަހަންނަށް ވެސް ލިބޭނެ އަހަރެން ބޭބެ އަހަންނަށް ދޭ އެއްޗެއްނު. އޭނަ ޝިޔާމް ތިކުރާ މަސައްކަތް އަގުވަޒަން ކުރެވޭތަ؟ ނުކުރެވޭ. އޭ ރަހުމާ. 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 ނުހުޅުވާނަ. ދޮރު ހުޅުވަބަ. މިބުނީ ނުހުޅުވާނަމޭ. އިރު އަރަންދެން ހުއްޓަސް ނުހުޅުވާނަ. އަޅެ، ޕްލީޒް ދެން އަހަރެން އެގޮތަކަށް ވާހަކަ ނުދައްކާނަމޭ، ދޮރު ހުޅުވަބަ ދެން. ރަހުމާ. މިއުޅޭ ޔަހުޔާ ކަންތައް ވެސް ހާދަ ބޮޑޭ. ކަރިކެޔޮގަނޑެއް ގެނެސްދޭށޭ ބުނާތާސް މިހާރު މަހެއް ވަނީ. އެއްމަހެއް؟ އާ، ހަމަ ގައިމުވެސް ހަފްތާއެއް ވެދާނެ. އަހަރުމެން މުސްކުޅިން އަބަދުވެސް ހުނިތޮޅި ކާފޫރު ތޮޅި އަޅާނެ. ދުވަހަކުވެސް ޔަހުޔާ މައްސަލައެއް ނުޖައްސާނެ. އަބަދުވެސް މައްސަލަ ޖައްސާނީ ދަލޭކަ. އޭނައަކީ މޮޔައެއް ކަންނޭނގެއްނު. އޭނަ ކަންނޭނގޭނެ މައްސަލަ ޖައްސާކަށެއް. އަބަދުވެސް އުޅެނީ މާ ވިސްނޭ މީހަކަށް ހެދިގެން. ޔަހުޔާ، ކޮންތާކުން ތި ނުކުތީ؟ ދަލޭކަ ހިތަށް އެރިތާކުން މި ނުކުތީ. އެއީ އަހަރެން އެހެން ދެއްކި ވާހަކައެއް ނޫނޭ. ޔަހުޔާ ނެތްނަމަ މިގޭ އެއްވެސް މަސައްކަތެއް ނުކުރެވުނީހެއްނު. ދެން ކޮންމެހެން މަތިޖަހަން އުޅޭނެ ކަމެއް ނެތް. ދަލޭކަ އަބަދުވެސް މަށަށް ކުރަނީ މަލާމާތެއްނު. އެއީ އަހަރެން އެހެން ދެއްކި ވާހަކައެއް ނޫނޭ. ދޭބަލަ ކަރިކެޔޮގަނޑެއް ހިފައިގަންނަން. ރާމިޒުއަށް ފަނިފޮދެއް ކައްކާލަން. އާ، މަމީ މިގޭ ބޮޑު ނޯކަރޭ. މަ މި ދަނީ. އެކަމު ދަލޭކަ ހީނުކުރާތި ރުޅިމަޑުވެގެން ދަނީ ކަމަށް މީ. ބުނަން، ލަސްވެގެން ޗުކުޗުކު ނާޅުވާތި. ހަމައެކަނި ގޭތެރެ ރީތި ކުރާނެ ކަމެއް ނެތް. މިޒްނާ ދެން ކިހާ ބޮޑެތި އުނދަގުލެއް؟ ގޭ މީހުންނަށް ވެސް އުނދަގޫ ވެއްޖެ. އަޅުގަނޑު ކީއްތޯ؟ ކޮން އަޅުގަނޑެއް؟ ބައްޕަ ކައިރި ކޮން ވާހަކައެއް ދެއްކީ؟ އަޅުގަނޑު އެއްވެސް ވާހަކައެއް ނުދައްކާ. ދެއްކި. ތިއުޅެނީ ނުބުނާން ވެގެން. ބައްޕައެއް މާ ހެޔޮވެގެން އުޅޭ މިޒްނާ ތީ ކާކު؟ މިގޭ ގެންގުޅޭ ނޯކަރެކޭ މިޒްނާ ތީ ކޮން ތަފާތެއް؟ ހަމައެކަނި ތަފާތަކީ މިގޭ ކިޔަވަން ބަހައްޓާފަ ހުންނަކަން. އަހަރެން ބުނެފީމެއްނު މިގެއިން ނުކުމެގެން ދާށޭ. ކީއްވެތަ ނުދެވިގެން ތި އުޅެނީ؟ އެންމެ ފަހުން ބައްޕަ ކައިރީގަވެސް އެ ވާހަކަ ބުނީނު. އަހަރުމެންނަށް އިނގޭ މިޒްނާ ކަން ދައްކަނީ އަހަރުމެންގެ ވާހަކަ. ދެން އިތުރަށް އަހަރުމެންނަށް ކިޔަން ކިޔާފިއްޔާ. ރީމާ! ކީއްތަ ވެގެން އުޅޭ މިގޭ ތެރޭގަ؟ ނޭނގެ އަހަންނަކަށް. ދައްތަ ބުނެބަ ކީއްތަ ވެގެން މި އުޅެނީ؟ ރީމާޒުވެސް މިޒުނާ ދިމާއަށް އެއްޗިހި ކީ. އަޅާ ނުލާ މިޒުނާ. އެއީ އޭނަގެ ވައްތަރެއްނު. ރާމިޒް ބުނެފައެއްނު އޮތީ މިގޭގަ މަޑުކުރާށޭ. އެމީހުން ދައްކާ ވާހަކައެއް އަޅާ ނުލާ. ދެން ކީއް ކުރަން ނުކުންނަން ތިއުޅެނީ؟ ދައްތައަށް އިވެއެއްނު އެމީހުން ކިޔާ އެއްޗިހި. އަހަރެން ކިހިނެއް މިވަރުން މިގޭގަ ހުންނާނީ؟ އަހަރެންގެ ކިޔެވުން ވެސް ހަލާކުވެއްޖެ. ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު އެއްޗިހި ކިޔުން. އަހަރެން ކީއްތަ ކުރީ؟ އަހަރެން ކިހިނެއް ރާމިޒްބެ ކައިރި މި ވާހަކަ ބުނާނީ؟ ރާމިޒްބެ ކައިރީގަ ހުރިހާ ވާހަކައެއް ވެސް ދެއްކީ ދައްތައެއް ނޫންތަ؟ އަނެއްކާ ރިމާޒް ކައިރި ތިހެން ނުބުނައްޗޭ. އޭރުން އަހަރެންގެ ދުވަސް ދުއްވާލާނެ. އަހަރެން ބޭނުމެއް ނޫން މިގޭގަ އުޅޭކަށް. އަހަރެން ނިންމައިފިން މިހާރު. ރާމިޒް ހިތުގަ ޖެހޭ ކަހަލަ އެއްވެސް ވާހަކައެއް ނުދައްކާތި. އަހަންނަށް އެނގޭ ރާމިޒުގެ ގޮތް. ރާމިޒް މިޒުނާއާ ދޭތެރޭ ހީކުރަނީ އަމިއްލަ ދަރިއެއްގެ ގޮތަށް. އަހަންނަކަށް ނޭނގެ އެއީ ކީއްވެގެން ކަމެއް. ރީމާޒަށްވުރެން ވެސް މިޒުނާ މިގޭގަ ބަހައްޓަން ރާމިޒު ބޭނުން. އެހެންވެ އިއްޔެގަ ގެންގޮސް އެހެން އެ ބުނީ. ގޭތެރޭ ނުނުކުމެ ކޮޓަރީގަ އިނދޭ. އޭރުން އެމީހުންނަކަށް ދިމާލެއް ނުވާނެއްނު. މި ކޮޓަރިއަށް ވެސް އެމީހުން އަންނާނެ. ބުނެބަ ތި ބުނަން އުޅޭ ވާހަކަ. އަހަރެން މި ވާހަކަ ބުނެފިއްޔާ ޝިޔާމް ކައިރިން އަންނާނީ ރުޅި. އަދި ޝިޔާމް ރުޅިއައިސްފިއްޔާ އަހަރެން މާ ގަދައަށް ރުޅި އަންނާނެ. އަހަރެން ރުޅި އާދޭތަ؟ އަހަރެން ދެމީހުންނާ ބެހޭގޮތުން ވާހަކަ ދައްކައިގެން. އަހަރެން ބުނަން މިއުޅޭ ވާހަކަޔަކީ، އަހަރުން ދެމީހުން ހިނގާށޭ ރާމިޒްބެމެންގެ އަނެއް ގެއަށް ބަދަލުވާން. ރުޅިއައީ ދޯ؟ އަހަރެން ބުނީމެއްނު ރުޅި އަންނާނެ. ރުޅިއައީކީ ނޫން. ރަހުމާއަށް ހާދަ ނުވިސްނޭ ދޯ؟ އެގެން ބޭބެ ލިބޭ މަހަކު 100,000 ރުފިޔާ. ދެން އެގެން އެޕާޓްމަންޓެއް ދޭށޭ ބުނަން އަހަންނަށް ކެރޭނެތަ؟ ޝިޔާމަށް ބޭބެ އެވަރު ކަމެއް ނުކޮށްދޭނެތަ؟ ރަހުމާ، ރަހުމާ ވިސްނަބަލަ. އަހަރެން ރާމިޒްބެ ބޭބެ ކިޔަނީ އަހަންނާ ތިމާގެ ވެގެންނެއް ނޫނޭ ކިތަންމެ ފަހަރަކު ބުނެފީމެއްނު މިހާރު. ރާމިޒްބެގެ އަންހެނުންނަކީ އަހަރެންގެ މަންމަޔާ ހަމައެކަނި ހުރި ތިމާގެ މީހެއް. އަހަރެންގެ ބޮޑުދައިތަ މަރުވީ އަހަރެން އުމުރުން އެންމެ 4 އަހަރުގަ. އަހަރެންގެ މަންމަ މަރުވީ އަހަރެން އުމުރުން އެންމެ 10 އަހަރުގަ. އަހަރެން މަންމަ މަރުވުމާ ގުޅިގެން އަހަރެން ބައްޕަ އެހެން މީހަކާ އިނީ. އަހަރެން ބައްޕަ އެހެން މީހަކާ އިނީމަ ބޮޑުބޭބެ ގެންގޮސް އަހަރެން ބަލާ ބޮޑުކުރީ ދަރިއެއް. އެހެންވީމަ އަހަންނަށް ހިފޭނީ އަހަރެން ބޭބެ ދޭ އެއްޗެއްގަ. އަހަރެން ބޭނުންވީސް އަހަރެން ބޭބެ ދޭ އެއްޗެއް. ދެން ތިބުނީ އެގެން ތަންކޮޅު ނުލިބޭނެތަ؟ ބަލަ ރަހުމާ، އަހަރުން މިހާރުވެސް މިއުޅެނީ މާލޭގަ ހުރި އެންމެ ރީތި އެއްގޭގަ ނޫންތަ؟ ދަތިވާ ކަމެއް އޮވޭތަ؟ ރާމިޒުބެ ދޭ އެއްޗަކުން ފުދިގެންނެއް ނޫންތަ އަހަރެން މިއުޅެނީ؟ އަހަރެން ބޭނުން ވަކިން އުޅެން. އެހެން ނޫނަސް އަހަރެން މަންމަމެންނާ ކޮއްކޮމެން މާލެ އައިސް ތިބެން ތަންކޮޅެއް ބޭނުންވާނެ. އެހެންވިއްޔާ އަހަރެން މަންމަމެންގެ ގެނެސް އެމީހުން ބައިތިއްބަންވީނު. އެއީ ތަންކޮޅެއް ދޯ؟ އެއީ ހަތަރު ބިތެއްނު. ބަލަ ބޭބެ ބުނެފި އޮތީ އެތަންކޮޅު ހަދާދޭނެ ވާހަކަ. އެހެން އެކަން އޮއްވާ. ބުނީމަ ނިމުނީތަ؟ ދެން ހުއްޓާލާ. ދެން ތި ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ރަހުމާގެ މަންމަ ތިހާ ގެނެސް ގެންނަން ބޭނުން ކަމަށް ވަންޏާ ގެނެސް ބޭބެމެންގެ ބޭތިއްބީ ނިމުނީނު. އަހަރެން ބޭނުމެއް ނޫން އެގޭގަ ބައިތިއްބާކަށެއް. ރަހުމާ! ރަހުމާ! ޔުމްނާ މަންމަ ދިން ނަސޭހަތް މިހާރު ހަނދާނެއް ނެތްދޯ؟ މާ ރަނގަޅަށްވެސް ހަނދާން އެބަހުރި. ދެން އެހެންވީއިރު މާލެ މީހަކާ ރައްޓެހިވީ ކީއްކުރަން؟ ފުރަތަމަވެސް މަންމަ ބުންޏެއްނު ކޯސް ނިންމާފަ އަންނަން ޖެހެނީ ރަށަށޭ. މާލެ މީހަކާ ރައްޓެހިވިއްޔާ ރަށަކަށް ނުދެވޭނެތަ؟ މާލެ ފިރިހެނުން ރާއްޖެތެރެ އަންހެން ކުދިންނަށް ހަދަނީ ހަދާނެ ގޮތެއް. އެމީހުން ހީކުރަނީ ކަންނޭނގެ އަހަރުމެންނަކީ ވަރަށް ދަށް ބައެކޭ. ތީ ރަނގަޅު ވާހަކައެއް ނޫން. ރަނގަޅު ވާހަކައެއް ނޫނޭ. ބަލަ، ޔުމްނާޔާ ޔުމްނާ ކޮއްކޮ އޭނަގެ ނަން ނުކިޔާ. ހިނގާ އެހެންވީއިރު އަހަންނާ އެއްކޮށް ރަށަށް ދާން. މިހާރު ފަހަން ވެސް ދަސްވީނު. ކޭކު އަޅަން ވެސް ދަސްވެއްޖެއެއްނު. އިސާގަކަށް ދެރަގޮތެއް ހަދާކަށް އަހަންނަކަށް ނުކެރޭނެ. އިސާގު އަންނަންދެން އަހަރެން މާލޭގަ ހުންނާނެ. ދެން އިސާގު އުޅޭނީ މިހާރު އެހެން އަންހެން ކުއްޖަކާ އެއްކޮށް. މެލޭޝިޔާ ކިޔަވަން ހުންނަ މީހަކު އަހަރުމެން ކަހަލަ މީހަކާ ރައްޓެހިވެދާނެތަ؟ ބަލަ ޔުމްނާ. ޔުމްނާ ތީ އަހަރެންގެ އެންމެ ގާތް ރަޙްމަތްތެރިޔާ. އަހަރެން ކިހާ ދުވަހަކު މާލޭގަ އުޅުނީ؟ 10 އަހަރު. 10 އަހަރު ފަހުން ރަށަށް ގޮސް ރަށުން މީހަކާ އިނދެގެން މިއުޅެނީ ކީއްވެގެންކަން އިނގޭތަ؟ ހިތްހަމަ ޖެހޭތީ. މާލޭ މީހަކާ އިނދެގެން އުޅެވުނީމަ އިނގޭނީ އެމީހާގެ އަސްލު ގޮތްވެސް. އިސާގަކީ ވަރަށް އާދައިގެ މީހެއް. ތީ އޭނަ މާލެ އައިސް ދައްކާ ދަޅައެއްނު. އެ ދަޅައިގަ ޖެހިގެން ޔުމްނާ ތި ހަލާކުވަނީ. ރަށަށް ގޮސް ރަށުގަ އުޅުނިއްޔާ މާ ރަނގަޅުވާނެ. ޔުމްނާ ކުރިން ވެސް ބުނީމެއްނު. ފަހާށާ ކޭކު އަޅަން ދަސްކޮށްގެން ރަށަށް ގޮސް އާމްދަނީ ހޯދަން މަސައްކަތް ކުރާނީއޭ. އެގޮތަށޭ އަހަރެން މިހިރީ. އެކަމަކު. މާލޭގަ ދުވަސްކޮޅަކު އުޅުނީމަ ތި ބަދަލުވީ. މީހުން އެބުނަނީ ތެދެއް. މާލޭގެ ފެނުގަ ޖެހިއްޖިއްޔާ ގިނަ މީހުން ރަށްމަތިން ހަނދާން ނެތެނީ. ޒުހުދާ، އަހަންނަށް އެނގޭ އަހަރެން މަންމަ އަހަރެން ދެކެ ލޯބިވާކަން. އަދި އަހަންނަށް އެނގޭ އަހަރެންނަށް ނަސޭހަތް ދޭން ޒުހުދާ ގާތު އެދޭނެކަން ވެސް. އަހަރެން މަންމައަށް އެ ހުރިހާ ވާހަކަތަކެއް ކިޔައިދިނީ ކަން އޮތްގޮތް އޮޅުން ފިލުވަދޭން ވެގެން. އަހަރެން މަންމަ ދޫކޮށްލީކީއެއް ނޫނޭ. މަންމަ މަތިން ދުވަހަކުވެސް ހަނދާން ނެތޭނެތަ؟ އެކަމަކު ޒުހުދާ، އަހަރެން ދުވަހަކުވެސް ހަމަ މީހަކު ދެކެ ލޯބި ނުވާ ވަރަށް އިސާގު ދެކެ ލޯބިވޭ. އޭނާ އަހަރެން ލައްވާ ވައުދުވި އޭނާ އަންނަންދެކަށް މާލޭގަ ހުންނަން. އެހެންވެ އަހަރެން މި ހުންނަނީ. ކިހާ ދުވަހެއް ވަންދެން؟ މި އަހަރު ނިމެންދެކަށް. ހާދަ ދުވަހެކޭ. އަހަރެން މަސައްކަތްކޮށްގެން ލިބޭ ހުރިހާ ފައިސާއެއް މި ފޮނުވަނީ އަހަރެންގެ މަންމަޔަށް. އިސާގު އަންނަންދެން އެގޮތުގަ ހުންނާނީ. ތިހިރީ ރަށްމަތިން ފޫހިވެފަ. އަހަރެން ޔުމްނާ މަންމަ ގާތު ބުނާނަން. މިހާރު އަހަރެން ދައްކާ ވާހަކައެއްވެސް ޔުމްނާ ގަބޫލެއް ނުކުރޭ. އޭރުންނޯ؟ އޭރުން އިނގޭނެ އަހަރެން ނަސޭހަތް ދިންކަން. ލަނޑެއް ލިބުނީމަ ނުބުނާތި އަހަރެން ދުރުގަ ބަލަން ހުރީއޭ. އަހަރެންގެ ނަސޭހަތަކީ އަހަންނާ އެއްކޮށް ރަށަށް ހިނގާށޭ. އިތުރު ވާހަކައެއް ނެތް. މިރޭ އަހަރެން މިއުޅެނީ ފުރަން. ޒުހުދާ. މިވަގުތު ޔުމްނާ ރަށަށް ގޮއްސިއްޔާ މަސައްކަތަކަސް ބުރޫ އަރާނެ. ޒުހުދާ ހުރީ ވަރަށް ހިތްހަމަ ނުޖެހިފަ. ނޭނގެ މަންމަ ގާތު ދައްކާނެ ވާހަކައެއް ވެސް. އަބަދުވެސް ކޮންމެސް އެއްކަމެއް ހަނދާން ނައްތާލަން އެބަޖެހޭ. ދިރިއުޅުމަކީ ދިމާވާ ކަންތައްތަކާ ކުރިމަތިލާ ކެރުމެއް. އަހަންނަށް ތީ ބާރަކީ. ކީކޭ ތިބުނީ؟ މިބުނީ ޔުމްނާ އަދި ހުންނާށޭ މާލޭގަ. ރައްޓެއްސަކު ހަމަ އެއްޗެކޭ ބުނެލާ ރަށަށް ދިޔަމޭ. މިހާރު ނުލާ ރަނގަޅަށް ކޭކު މަސައްކަތް ޔުމްނާ އެނގޭ ވާހަކަ ޒުބޭރު ބުނި. ކޯހުގަ އުޅުނު އިރަށްވުރެ އަހަންނަށް ހީވަނީ މިހާރު މާގިނަ އެއްޗެއް އެނގޭނެ. އެހެންވިއްޔާ ނުގޮސް މަޑުކުރަންވީތަ؟ އަހަރެންގެ ލަފަޔަކީ އެއީ މަޑުކޮށްލާށޭ. ރަށަށް އެއްވެސް އެއްޗެއް ފޮނުވަން ބޭނުންތަ؟ އިހަށްދުވަހަކު ނޫން އެއްޗެހި ފޮނުވީވެސް. އެއްޗެއް ބޭނުންވެއްޖެ އަހަރެން ބުނާނަން. އަބަދުވެސް އަހަރެން ކައިރި ކަންތައް ކޮށްދޭތި. އޭރުން އަހަރެން ވަރަށް އުފާވާނެ. އެޔޯ. އުފާވާނެ. އަހަރެން ޝިޔާމު ކާ ތޮޅުނީ ފެން. ގަމު ރަނގަޅަށް ހަނދާން. ގޮތެއްގެ މަތިން. އެއީ ކޮން ގޮތެއްގެ މަތިން؟ ފާތުމެންގެ ގެންދާ މަތިން. އަހަންނަށް އިއްޔެވެސް އޭނަ ގުޅާ ބުނޭ އަންނައްޗޭ. އާ، އެގެޔަށް ގެންދާނަން. ބައްޕަ ގާތު ބުނަންވީނު އަހަރުން ދެމީހުންނަށް ކާރެއް ހޯދޭށޭ. ކޮންމެވެސް އެއްގެއެއް ދިނުމުގެ ކުރިން އަހަރެން ބައްޕަ އަތުން އެއްވެސް އެއްޗެއް ބޭނުމެއް ނޫން. ބައްޕަ ބުނާ ގޮތަށް ނަހަދާ ކުއްޖަކަށް އެއްޗެއް ހޯދަދޭނެތަ؟ ބައްޕަ ކިޔަވަން ފޮނުވީމަ ފާޑެއްގެ މީހަކަށް ހިތާވެގެން އިންނަން ވެއްޖެ ވިއްޔަ. ފާޑެއްގެ މީހަކީ ތިއެއްނު. ކީއްވެތަ އަހަރުމެން މެލޭޝިޔާއިން ބައްދަލުވީ؟ ފުރަތަމަ ފެނިލުމުން ވެސް. ހާދަ ރޮމޭންޓިކޭ. އަހަރެން ސިރާޖު ދެކެ ދުވަހަކުވެސް ފޫއްސެއް ނުވާނެ. ސިރާޖު ބޭނުން ކޮންމެ ކަމެއް އަހަރެން ކޮށްދޭނަން. ނުކޮށްދެންތަ؟ އޭ ރީމާސް. ބަލާބެ. އެއޮއްދަނީ ޔުމްނާ. ހިނގާ އޭނަ އަރުވަން. އަރާ ކާރަށް، ގެންގޮސްދީފާނަން. ދެން އަރާބަ. ޔުމްނާ ކީއްކުރަން ތި ފޭބީ؟ އަހަރެން ހިނގާ ދާން ހިނގާލަން. އޯ، އެއްގޮތަކަސް ކަމަކު ނުދާނެ. ދޭބަ ޔުމްނާ ވައްޓާލާފަ އަންނަން. އަހަރެން ފާތުމެންގޭގަ މަޑުކޮށްލާނަން. ދަނީ އިނގޭ. މިހާރު ހާދަ ފޮނިވެއްޖެ ދޯ. ދަންނަ ކަމަކަށް ވެސް ނަހަދާ. ސިރާޖް ކޮން އަނގައެއް ތި ތަޅަނީ؟ ކޮންތާކު މިސާކާ ދިމާވެގެން ތި އުޅެނީ؟ ތި އަނގަ ނުތަޅުވާ އަހަރެން ގެޔަށްލާދެންޏާ ގެޔަށްލާދީ. ހިނގާ އެހެރަ ތަނަށް ފައިބަން. އަހަރެން އެބަ ވާހަކައެއް ދައްކަން ބޭނުންވެފަ. ކޮންތާކު މިސްރާކާ ދިމާވީ؟ ވިސްނުމެއް ހުރިއްޔާ އެނގޭނެ އަހަރެން އަތުގަކަން ހުރިހާ ބާރެއް އޮތީ. އަހަރެން ބުނެލަން ޖެހެނީ އެންމެ ވާހަކައެއް. އަދިވެސް ޖަވާބެއް ނުދެމެއްނު. ކުޑަބަނޑޮ. މިދިޔަ އަހަރު ވެސް އުޅެނިކޮށްތަ؟ އާ. ނޭނގޭތަ އަހަރެން އުޅެނީ އޭނަ ކޮއްކޮ އިނދެގެން ކަމެއް؟ އަހަރެން ބަލާކަށް ނުޖެހޭ. ނޭނގޭތަ ނޫނީ އިނގޭތަ؟ ނޭނގެ. މިހާރު އެނގިއްޖެ ދޯ؟ ދެން ކީއްވެ އިސްރާގާ ރުޅިނުވާންވީ؟ ކީއްވެތަ އަހަރެން ރުޅިވާންވީ؟ ސިރާޖު ރީމާޒް ވަރިކުރަންވީނު. ޔުމްނާއަކަށް ނޭނގޭނެ ރީމާޒް އަހަރެން ދެކެ ލޯބިވާ ވަރު. ސިރާޖަކަށް ވެސް ނޭނގޭނެ އިސްރާގު އަހަރެން ދެކެ ލޯބިވާ ވަރެއް. އިސްރާގު އެ ކާކު؟ އެ ފިނޑިއެއްނު. ތިއުޅެނީ އިސްރާގުގެ މުދާގަނޑަށް ވެރިވެގަންނަން. އަހަރެންތަ މިއުޅެނީ މުދަލާ ހެދި؟ ސިރާޖެއް ނޫންތަ؟ އިސްރާގުއާ ޔުމްނާއަކާ ނުވެސް ގުޅޭ. އިސްރާގު ކިޔަވަން ހުރި މީހެއް. ޔުމްނާއަކީ؟ އަހަންނަށް ވުރެން ބޮޑަށް އެކަން އިސްރާގަށް އެނގޭނެ. ސިރާޖް އެންމެ ފަހަރަކު ބުނިންތަ ރީމާޒް ކައިރީ ސިރާޖް އަރުވާލި ވާހަކަ؟ އަހަންނަށް ޔަގީން ނުބުނާނެކަން. ނަސީބެއްނު ރީމާޒް ކަހަލަ މުއްސަނދި ކުއްޖަކު ސިރާޖް ދެކެ ލޯބިވާކަން. އަހަރެން ކަހަލަ ކަޓު މީހަކާ ނީނދެވުނުކަން ވެސް އެއީ އަހަރެންގެ ނަސީބު. މިހާރުވެސް އަހަރެން ދެކެ ވަރަށް ލޯބިވޭ ދޯ؟ މިހާރު އަހަރެންގެ ހިތަކަށް ނާރާ އަހަރެންގެ ދިރިއުޅުމަށް ސިރާޖް ކަހަލަ މީހަކު އައޭވެސް. އިސްރާގު ފެނުމުން އަހަރެންގެ ހިތުން އެ ހަނދާންތައް ފިލައިގެން ގޮއްސި. ޔާރުނަށް ބޭޒާރު މަވީއޭ، ފާޅުގާ ގިސްލަން ޖެހުނީއޭ. ފާޅުގާ އަހަރެން ފަހު ފިޔަވަޅު ދެން އަޅަން ވީ ގޮތް ބުނެދޭށޭ.